코막힘, 콧물, 재채기. 이게 감기인지 비염인지 헷갈릴 때 정말 많죠. 그런데 사실 딱 세 가지만 보면 거의 90%는 바로 구별할 수 있습니다. 좋아요와 구독은 건강관리의 힘입니다. 첫 번째는 증상이 나타나는 속도입니다. 이 차이가 두 질환을 구분하는 가장 확실한 기준이에요. 감기는 보통 서서히 시작됩니다. 아침에 목이 조금 칼칼하다가 오후쯤 콧물이 나고 다음날 몸살이 생기며 천천히 진행되죠. 알레르기 비염은 정말 갑자기 시작됩니다. 먼지, 꽃가루, 강아지 털, 추운 공기 같은 원인에 노출되는 순간 바로 재채기, 콧물, 코막힘이 폭발하듯 나타납니다. 두 번째는 함께 나타나는 증상이에요. 여기서 핵심은 단 하나, 가려움입니다. 감기는 바이러스 감염이기 때문에 기침, 인후통, 미열, 몸살처럼 전신 증상이 함께 옵니다. 비염은 가려움이 메인 증상입니다. 코가 간지럽고 눈도 간지럽고 연속 재채기가 멈추지 않습니다. 세 번째는 얼마나 오래 지속되는가입니다. 감기는 대부분 3일에서 10일 안에 좋아집니다. 비염은 원인 물질을 제거하지 않으면 몇 주, 몇 달까지도 지속될 수 있습니다. 진먼지 진드기, 애완동물 털, 꽃가루처럼 일상 속에서 계속 노출되면 증상이 반복되죠. 코감기인지 비염인지 헷갈릴 때는 오늘 말씀드린 세 가지 기준만 떠올려 보세요.